যে হাদিসো আইছে যে বিনা হিসাবে জান্নাত আল্লায় না পৌঁছাইবা। ইয়া আল্লাহ, তুমি আমারে গুনাহগাররে মাফ করো রে, আল্লাহুম্মা আমিন। কলিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমিন, আমিন। উঠছে, উঠছে, ঠিক। চূড়ান্ত সপ্তাহ দাম, মানুষের বেতন দেওয়া হবে 200, 250, 300 টাকা। উপায় আছে নি? সপ্তাহ চূড়ান্ত দাম। অশান্তির উপরে অশান্তি খালি। আর কোনটা কইতাম হইতাম না। হাছা কথা তো কইতে তো উপায় নাই। এদিনে পুলিশ আইও ডর করে। ঠিক আছে, হাছা কথা কইলে পুলিশ আইও। পুলিশ আইতে হাছা কথা কইতে। আসসালামু আলাইকুম। দেশে কিংবা প্রবাসে যে যেখান থেকে আজকের আমার এই নিয়মিত অনুষ্ঠান দেখরা, আপনাদের সবাইকে আবারও অসংখ্য ধন্যবাদ। ভিউয়ার্স, এই মুহূর্তে আমরা আছি বুরুঙ্গা বাজার। আর বুরুঙ্গা বাজার আইছি নিয়মিত প্রতিদিনের মতো আজকেও আইছি যে ইফতারি সামগ্রী দেখাইতাম, বিভিন্নতা দেখাইমু আমরা বুরুঙ্গা বাজার থেকে। আমি ঠিক এই মুহূর্তে অবস্থান আছি বুরুঙ্গা বাজার মাছহাটার কান্দাত। আপনারা দেখা যায় এখন যে দেখা গেল মাছহাটা, তো আমরা মাছহাটা যাইতাম না, আজকে মাছহাটার কোনো বিষয় না। আমরা ইফতার সামগ্রী দেখাইমু। আর ইফতার সামগ্রী দেখাইতে যেগুলা পাওয়া যায় ডান পাশ, ডান দিকে বাম দিকে, সেগুলা দেখাইমু আমরা। আমরা দেখলাম যে বাজারো এই মুহূর্তে মানুষর খুবই আনাগোনা একটু বেশি দেখা যায়, উপস্থিতি বেশি দেখা যায় মানুষর, খুবই উপস্থিতি আছে এই মুহূর্তে। আমরা দেখলাম যে লোকাল কাঁচামরিচ চাচায় বেচরা। এগুলো আগে যে নিজর গাছর ফলাই, নিজে ফলাইছইন, নিজে বেচরার। সেটা আপনি নিজে ফলাইছইন, চাচা? কত বেচইন কেজি ইটা? জি, 60 টাকা কেজি। জাল কেমন তো ইটার? আসসালামু আলাইকুম। ভালা আছইন নি? আবার তুলি দেন এইটা। জি। ভালা আছইন নি? আছি রে। আপনার নামটা কিতা? দুদু মিয়া। দুদু মিয়া। বাড়ি কোন জায়গা? পিয়ারাপুর। পিয়ারাপুর। তো পিয়ারাপুর তো অনেকে আছইন যারা প্রবাসী, এরা আমার ভিডিও দেখইন। আপনারা কেউ আছইন প্রবাসে? প্রবাসী আছে। কে বা কারা আছইন আপনার? আছইন, আমার ভাই আছইন, ভাতিজা আছইন, আরো আছইন এমনি এমনি আমার ভাগ্নি, ভাগ্নি জামাই। মানে আপনার সকলও বর্তমানে প্রবাসী আছে? প্রবাসী আছে। হ্যাঁ। তারার উদ্দেশ্যে কোনটা কউক্কা, তারা তো আমার ভিডিও দেখইন, তারাও কইছইন যে আপনার বাজারো এই ভিডিও করতাম। কইছইন নি? জি। তোমার বাড়ি হইল কেন? আমার বাড়ি হামথুনপুর, উমরপুর। আচ্ছা। আমরা তো প্রতি বাজার বাজার ভিডিও করি, তো তারা কইছইন যে আপনার বাজার। আচ্ছা, করো ভাই। আমার দামান। আচ্ছা, আচ্ছা, আচ্ছা। আমার দামান নাই। ও, আচ্ছা, করো ভাই। তো আপনার প্রবাসীর উদ্দেশ্যে কোনটা কউক্কা? এছাড়া এখন আমরা কিছু বেড়াই আসে না তুমি। জি, আচ্ছা, ওকে। কথা বুঝলেন, এখন আমরা তো জি, জি। বয়স ঠিক আছে। জি। আচ্ছা, ভিউয়ার্স, ওকে, আমরা একটু সামনে যাই। আসলে এলাকার বাজারো আইলে পরিস্থিতি মিলি যায়। এন হেন পরিচয় মিলি যায়। যেমন কিছু কলা, লগে নাগা। এ? ও বন্ধু, মাতরাম বন্ধু, মাতরাম। কলার দাম বুলে বেশি বন্ধু। এ? এটা আলি কত বেচরা এতে? তোমার আলি কত বেচরা, আমি কিলা বুঝমু? ব্যবসা তোমার, আমি তানরে জিকাইতাম না। 20 টাকা। নাগা আলি? 20 টাকা। লেম্বু? লেম্বু তো 20 টাকা আলি। সব তো 20 টাকা নি? সব তো 20 টাকা। তুমি যে অত জিকাইলা, তুমি দুই আলি লউক্কা আপনে। হ্যাঁ? আমরা দুই আলি লউক্কা। আমি না কিতা করতাম, বুঝছেন? আমার তো গাছও আছে নাগা। না, দুই আলি লউক্কা, আমি দিলাম। আমার তো নাগার গাছও আছে। গাছ আছে, খাইবা বাড়ি। দিলাই দুই আলি বাড়ি। কেমন চলে রে ভাই বিজনেস? ভালা চলে, আলহামদুলিল্লাহ। আচ্ছা, কত বেচইন কদু? কদু? 70 টেকা কদু। তো নিজর গাছো নাই দা। আর টমেটো কিতা আপনে নিজে ফলাইছইন নি? না কিনা আনছইন? কত টমেটো, কত বেচইন? 25 টেকা, 30 টেকা। দেখো তো, এখন 25 টেকা। এগু 25 টেকা কেনে? আর এটা কত? এগু 30 টেকা। এগু 30 টেকা। ও। কেমন চলে আপনার বিজনেস? মোটামুটি চলে। রমজান কেমন কাটে? ভালো কাটে। খেত কত করছিলা আপনার টমেটো? জি? আধ গিয়ার। এখনো আছে নি টমেটো গাছ না শেষ? আছে। আছে? অন্য একদিন, অন্য একদিন, অন্য একদিন আইয়া নিমু। বেশ, আমরা দেখলাম যে লোকাল বাজারো যে আমরা আইছি যে বুরুঙ্গা বাজার, বুরুঙ্গা বাজার বিভিন্ন দাম দেখলাম। তো আমরা লগে থাকউক্কা সকল, আর দেখউক্কা, আর বিশেষ করে কমেন্ট করি কইবা, আপনার মতামত জানাইবা যে কিলা লাগছে। আমরা যেমন যে কাঁচা সবজি দেখলাম, বিভিন্ন দেখলাম, লেম্বু দেখলাম, আপনার বেগুন দেখলাম, গাজর দেখলাম, মরিচ, তিতা কেরেলা দেখলাম, বিভিন্ন তো আমরা দেখলাম, আপনারা দেখরা। ঢেঁড়স, ঢেঁড়স আমার একটা ফেভারিট খাবার। ঢেঁড়স কেজি কিলা ভাই? 60 টেকা ভাই। 60 টেকা কেজি। উরি কিলা কেজি ইতা বিচি? 120 টেকা। ইতা না লাল শাক না ডুগি? লাল শাক আটা কত? 15 টেকা আটা। ডুগি আটা? ডুগি 15 টেকা। নাইলেও দেখরা, নাইলেও? নাইলে 10 টেকা। নাইলে কম আছে। নাইলা কিতা নিজর গাছর না কিনে আনছো? কিনে আনছি। ওগুলা কিনে আনছো? তো ভাই, রমজান কেমন কাটে? ভালো। ভালো কাটে। ব্যবসা বাণিজ্য কেমন চলে? মোটামুটি ভাই। ভালো চলে? আল্লাহর রহমতে ভালো আছে। ওকে। তো বেশ, ওকে, আমরা আরো সামনে যাই, আরো সামনে গিয়ে দেখি কিতা কিতা দেখা যায়। তো বিস্কুট দেখুন, দেখো, খোলা বিস্কুট যেগুলো, আর খাজুরও আছে। জানে কইছে চাচা, তুললাম, হকলে দেখবা নে। ভালা আছইন নি? আচ্ছা, চাচা, রোজা কেমন কাটের? আলহামদুলিল্লাহ। চাচার নাম কিতা? মোহাম্মদ তেরানি। বাড়ি কোন জায়গা? ও। তে আপনার প্রবাসী কেউ আছইন নি? ও। দুই ছেলে, এক ছেলে হাফিজ। জি। এখন দুই ছেলের মাঝে এক ছেলে হাফিজ। একজন ঢাকাত থাকে। একজন ঢাকাত থাকইন। ও। কিতা করলা, বাজার করছইন? জি, ও আছে। কিতা কিনছো, টমেটো নি? জি। কত করি কিনলা কেজি? লইছি, এটা উত্তর। জি। এটা তুলা তুলা লইছি। আচ্ছা। গরিব মানুষ পয়সা হইতে। ঠিক আছে, আচ্ছা। এখন তো হকলতার দামও বেশি। এটা আমার আনারা নিয়ে। ওকে, আচ্ছা, ভালা থাকউক্কা। ওকে। সুপ্রিয় দর্শক, আমরা একটু সামনে যাই, আরো সামনে গিয়ে আমরা দেখি। পাতাকপি কত করি বেচরা? 15 টেকা পিস। হ্যাঁ, দাম একটু চূড়ান্ত। জি, কউক্কা। মানুষের জিনিস যখন নষ্ট হইয়া যায়, আর তুলিয়া নেই, দেখো। ঠিক আছে, এখন তো মেঘও দের। শান্তি দিছে রে বা, উপায় নাই। মোদি আল্লাহ কইবরও গেল, ওই তাই খুব শান্তি দিছে। উপায় নাই, চূড়ান্ত সবটা দাম, মানুষের বেতন দেওয়া কিন্তু 200, 250, 300 টাকা। উপায় আছে নি? সবটা চূড়ান্ত দাম। অশান্তির উপরে অশান্তি খালি। আর কোনটা কইতাম ওইটা আমি, হাছা কথা তো কইতে তো উপায় নাই। এদিনে পুলিশ আইও না করে। ঠিক আছে, হাছা কথা কইলে পুলিশ আইও। পুলিশ আইতে হাছা কথা কইতে। অবস্থা খুব খারাপ। বিয়ান তাই বিয়ান বন্ধ, 8 টাকা, 1 কিলো, আর কিন্তু ওইটা 200 টাকা, 300 টাকা করে দুধ নাই, কিন্তু তেলর লিটার 200, 250 টাকা, 300 টাকা। মানুষ বাঁচার কোনো ক্ষমতা নাই। বড় শান্তি দেয় আমার সরকার। বড় শান্তি দেয়, আমরা খুব শান্তি আছি। আমরা শান্তি আর মরার মধ্যে হইতো না। ঠিক আছে। আচ্ছা, কথা ঠিক আছে। আমার কথা। না, কথা ঠিক আছে। সবটার দাম এখন চূড়ান্ত পর্যায়ে গেছে। কাঁচামরিচ নিজে গাছো না কিনে আনছেন তো? কত দিয়েছেন কেজি? 80 টাকা কেজি। আর টমেটো ইটা কিনা সব? ছোটগুন কত করে বেচরা? 30 টাকা কেজি। তে কেমন চলে আপনার রমজান, কেমন কাটের? মোটামুটি ভালো। বেশ, বিজনেস কেমন চলে রমজানো? রমজানো বিজনেস কেমন চলে, ব্যবসা বাণিজ্য? জি না। এখন মান্দা? সো ভিউয়ার্স, আপনারা দেখরা যে রমজানো আসলে, রমজানো বিজনেস, ব্যবসা বাণিজ্য খারাপ হওয়ার কথা না, তারপরেও খারাপ। কারণটা হইল গিয়া, বিশ্বের যে অবস্থা, বিশেষ করে বাংলাদেশের যে অবস্থা, সব জিনিসের দাম থাকার কারণে অনেকের ইচ্ছা আছে কিনা, কিন্তু কিনতে পারে না, সামর্থ্য নাই, টাকা পয়সা নাই, যার কারণে কিনতে পারে না, যার কারণে বাজারও আইরা না, বা ব্যবসায়ী যারা আছে তারাও মান্দা যার। আমাদের এখান থেকে কিছু বিভিন্ন শাকসবজি দেখলাম, আপনাদের আমাদের কদুর পাতা, কদুর আগা যেগুলা দেখলাম। ইলা কত রে কিলা? এ? কি কিনতা? 30 টাকা। 30 টাকা নি? জি ভাই, জি ভাই। ও। 30 টাকা। ও শেষ নি কিনতা না কিনছো? 20 টাকা দি? ও। এ, ধরে রাখেন। কত এত কাঁচা মাল? এটা হইলো কি আপনার কদুর পাতা। কদুর ডুগি, ওটা ডুগি নি? ওটা ডুগি। এটা হইলো লাল শাক। কদু আটা কত করে বেচো? 20 টাকা। 20 টাকা। নিজের ইয়েত নি? গাছের না কিনা? না, ও ভাই। নিজের খেতর নি, খেতর? ও ভাই, ও ভাই। খেতর নি তা? খেতর ভাই, খেতর। ও, ও। নেশা দি পুরা গরম লাগে, খেতে হইছে? বিজনেস অন না নি? বেচা নাই নি? এটা বেচিয়া তো দেখাই হয়নি। বুঝছি না? এটা বেচিয়া তো ভাত হয় না। ভাত হয় না নি? এর লাগি মন মেজাজ খারাপ। হ্যাঁ, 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 হ্যাঁ। কত আন খেত করছো তে? আছে। পাতা আছে, আছে। এটা টমেটো কত বা কেজি? 30 টাকা, 30 টাকা। টমেটো কেজি 30 টাকা। দেশিটা নি না বিদেশি? দেশি, দেশি। এটা দেশি, তাই নয় গাছের মনে হয়। না, এটা ওটা। না। ওগুলো দিলাইলে নি, আলবাড়ি চাই না পুরানাটা। আজকু দিয়া গেছে বেটা। তে আমার 1 কেজি টমেটো দাও। তাইন কাম করেন ওটা। আমরা আরো সামনে যাই, আরো সামনে গিয়ে আমরা দেখি। দেখা যায় আমরা ভাই কিছু গাছ লইয়া আইছে, সবই নাগা গাছ। তো বা নাগা কত করি বেচরা আলি? 10 টাকা। নাগা গাছও দেখি তোমার লগে। তো গাছ কত করি বেচো? 30 টাকা গাছ। আমরা আরো ওখানে যাই, দেখি দেখলাম যে আমরা মিষ্টি কুমড়া দেখলাম। আমরাও খাই। 25 টাকা নিচে কোনো কদু বিকতো না। 25 টাকা। একদম 25 টাকা। নাকি তা? একদম 25 টাকা। তা আপনার গাছর না কিনে আনছেন এগুলা? গাছর। কতখান জাগা লইয়া করছেন খেত এগুলা? এগুলা করছিলাম ভাই 1 কিয়ার, 1 কিয়ার মাঝে ফসল হইছে কম এটা। কেনে ফসল কম কেনে? ফসল কম, খরায় ধরিয়া দিছে। মেঘ নাই। মেঘ নাই, এখন তো মেঘ প্রতিদিন হয়। ওখন মেঘ হইলে কি দেবো? যখন দেওয়ার তখন মেঘ দিছে না। তখন তো শেষ। জারার কাঞ্চি। ও, টেকা দিলে, টেকা লো। ছোট, এখানে ছোট বড় সব এক দাম। না কিতা? ছোট বড় এক দাম না, একটা নিবা ওটার দর। আচ্ছা, একটা নিবা ওটার দর। আর পাইকারি নিলে ছোট বড় এক দর থাকবো। দেখলে কোনো সমস্যা নাই, কিন্তু তো তারা তুলবে, বুঝছেন? ব্লগ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এটা কিতা করুন? অত ভিডিও কররাম। জি? কউক্কা, কিতা অবস্থা আপনার? অবস্থা তো, যাইতাম কি দুনিয়া ছাড়িয়া, কালিমাতু লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অত সকাল যাইতা কিনি? ও, যাইতাম কিনা নি, তখন কিতা, রোজা তো আইছে থাকি তো কাম তো শেষ হলো। উঠছে নি তো কথা? উঠে, উঠে। হ্যাঁ? রোজা রাখরায় নি তে? তো, তুললে গা, দেখি আল্লাহ, আমি আল্লাহর তো দোয়া করাম যে আল্লাহ, রোজা মাসো যারা মারা যাইবো, আমরা ধর্মায় আছি। এরা চেহারা ছবি আল্লাহ কইছেন যে হাদিস আইছে যে বিনা হিসাবে জান্নাত আল্লাহ না পৌঁছাইবা। ইয়া আল্লাহ, তুমি আমি আমার গুনাহ মাফ করো রে আল্লাহ, আমিন। কলিমা তৈয়বা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমিন, আমিন। আমিন। দেউকা, ঠিক মতো উঠছে, উঠছে, ঠিক মতো হইছে। আমরা যাও নাইলে তোমার রোজাটা হইলো নি, ও কথা হইলো। না, হইছে, হইছে, হইছে। হইছে নি? তে গরু কেজি কিলা বেচরা চাচা? হবে আপনার কত টাকা? 150 টাকা কেজি গরু। 150 টাকা কেজি, আপনি তুলো বা 150 টাকা কেজি। তুলি দিছি। তা খান, খার বানাগা? আবার তো ফাইন নি, খার, খার। তোমার নি? বউ। বউ। আর হাইবান দিব। এক লাইনে আও। তুমি খান্দা তো, তুমি আও, কোনো। তোমার নাম কিতা? জাকারিয়া আহমদ। রোজা কয়টা রাখছো? হ্যাঁ? রাখছো না নি? কেনে রাখলায় না? রোজা কেনে রাখলায় না? তোমার নাম কিতা? হ্যাঁ? মাহিদ। রোজা কয়টা? কেনে? রোজা যায় কয়টা? হ্যাঁ? কিতা কইলা রে, ও পাঁচটা রে, ওই বাদ বাকি গুন কই গেছে না, এখনো অইছে না। মাত্র এখন ইতা কত করি আছো? দাম তো বেশি বা। হ্যাঁ? বাবা, তার দাম তো বেশি বা। তা কিনে আনছো না নিজের গাছর? তোমার আব্বায় আনছইন, তুমি জানো না? এক হালি দিলা জান রে, ওই দেখছো নি, এক হালি বিক্রি হয়ে গেছে। পাখনা কিন্তু 20 টাকা এক হালি। মুরুগ কার? মুরুগুলি নাই নি? কিছু কিনি? দেশি মুরুগ। সে বন্ধু কয় হালি বেচলায়? 10টা আনছো, পাক্কা বেচছো? রোজা তো রাখলায় না রে, ও। কিতা করলায় রে, ও? তোমার আব্বার নাম কিতা? শামীম। বাড়ি কোন জায়গা? খামারগাঁও। তোমার আব্বারে কইমু কেনে রোজা রাখলায় না। তোমার আব্বারে আমি চিনি। এ লাম্বা নাই নি, মোটা নাই নি একটু, বাটি নাই নি? হ্যাঁ? জি। আচ্ছা, ভালা আছইন নি? আসসালামু আলাইকুম। রোজা কেমন কাটে স্যার? ভালো কাটে। আলহামদুলিল্লাহ। তুমি কলা কত করে যাইছো? ভাই, বুঝলাম না, খালি আসছে মনে মনে। কেমন চলে ভাই বিজনেস? এটা যে কলা দেখরাম, যে বিভিন্ন সাইজর দেখরাম, এগুলা কত করে বেচইন? হালি? 15 টাকা মনে হয় ভাই। ছোটগুন 15। আর ভাই লাগে আপনার 20 টাকা। ও আছে না, ও শেষ না। বিজনেস চলে মোটামুটি ভালো? আলহামদুলিল্লাহ। দেখইন, ইনো কুলা খেজুর কেজি হিসাব বিক্রি অইবো। আপনারা দেখরা, কেজি হিসাব বেচরা। এখন আমরা একটু দূরে যাই, আর একটু আটি, আটি আটি দেখি। বুরুঙ্গার যারা আছইন, প্রবাসী যারা আছইন, যারা দেখরা, তারা অবশ্যই কমেন্ট কইরা আপনার মতামত জানাইবা। কত করি তো বুঝো না নি, অল্প বাজার তো টান, সকল গায়ে টান। কত অইছে আলি? 20 টাকা, 15 টাকা। 20 টাকা, 15 টাকা আলি। 10 টাকাও আছে নি? ও, সাইজ বুঝিয়া? সাইজ বুঝিয়া। আচ্ছা, কত কিনছইন তে কলা? 15 টাকা। কলা কেমন? বালা নি খাইতে? বালা? বালা, বালা, বালা। তাইন অন থাকি কিনইন নি প্রতিদিন কলা? হয়। আচ্ছা, বাড়ি কোন জায়গা? আজিপুর, আজিপুর। ও। আজিপুর। রমজান কেমন কাটে চাচা? রমজান কেমন কাটে? কাটে, চাচা, খুব কষ্ট অইয়াও কাটে। খুব কষ্ট অইয়া কাটে। কেনে চাচা? হ্যাঁ? কেনে? টেকা নাই, টেকা টুকা নাই রে বাবা। টেকা অইতে এখন। টেকা নাই। আচ্ছা, দুঃখে আছরা, ইটা আশি, দুঃখর আশি। দুঃখর আশি, দুঃখর আশি। ইটা তাইন বুঝি দিছে নি, খুব সুখর আশি না দুঃখর আশি? ও। দুঃখর আশি। সুখর আশি। আমরা আর একটু দূরেই যাই, খুব মজা লাগলো। আসলে বুরুঙ্গা বাজার আইয়া আমার খুবই ভালা লাগে, আমার বিশেষ করি। খুব ফানি মানুষ তারা। আমরা দেখরাম যে বিভিন্ন সবজি দেখরাম, বিভিন্ন শাক সবজি দেখরাম। আসসালামু আলাইকুম। ভালা আছো? আমরা বিভিন্ন তো দেখরাম, লতা দেখরাম, উরি, লাল শাক, তারপরে মূলা, তিতা কেরেলা। লেম্বু আলি কিলা বেচরা? 25 টাকা। তা তো রস কেমন অইবো তাত? তেমন না, নতুন বার অইছে। ঠিক আছে। বাজারে মূলা, মূলা কত বেচইন? 40 টাকা আলি। KG, KG, KG. তো ভিউয়ার্স, আমরা দেখেন যে প্রচুর কলা দেখরাম, দেখো। কলার লগে আপনার কয় ফল আছে, আমরা কয় ফল দেখমু। ও কলার সেইম আলি, সাইজ বুঝে দাম 20 টাকা, 15 টাকা, 10 টাকা আলি। তো কলার দাম আর জিগাইলাম না। আমরা এখন যেন কয় ফল দেখলাম। কত চলে দাম তো? 13টা। 200। 200। চারোটা হকল 200 টাকা দাম ওর। তো এখন একটু সামনে যাই, একটু সামনে গিয়ে দেখিলে দেখি কিতা কিতা আছে। আমরা বাক্কা সময় পাইলাম যে বুরুঙ্গা বাজার তরমুজ পাইলাম, দেখরা তরমুজ। ওটা আপনার আনারস আছে। আসসালামু আলাইকুম, ভালা আছইন নি? তরমুজ, আনারস কত করে বেচরা আপনে? ওটা অইলো কি 120 টাকা, আর ওটা অইলো কি 150 টাকা আনলি। ওটা অইলো 120 টাকা, আর বড়টা অইলো কি 100 টাকা নিছে, ওটা 100 টাকা। 100 টাকা। আর বড়টা অইলো কি আপনার? 150 টাকা। 150 টাকা। আর পেয়ারা? সফিক এগুলা? সফিক এগুলা 70 টাকা কেজি। 70 টাকা কেজি। খাজুর কিতা এনে কেজি হিসাব না এটা? জি, কেজি হিসাব। ওটা হইলো 140 টাকা কেজি। 140 টাকা। কেমন চলে যে আপনার ব্যবসা বাণিজ্য? আলহামদুলিল্লাহ, চলে। রমজানও ভালো চলে। রোজা কেমন কাটে? এই রোজা ইনশাআল্লাহ চলে। ভালো কাটে। আপনার নামটা কিতা? নাম মোহাম্মদ জমির আলী। বাড়ি কোন জায়গা? বাড়ি বুরুঙ্গা, নিজ বুরুঙ্গা। নিজ বুরুঙ্গা। তো আপনার গেছে তরমুজ কিলা বেচইন? কেজি না piece? Piece. Piece. কত বেচইন পিস এটা? ও, দাঁড়ে তো নতুন লওয়া যায় কি, 150, এটা 200। আচ্ছা, আন্দাজ কত আপনার দাম চাইন তো? তো 200 করে দাম চাই, কেউ 150 দেয়, কেউ 120 দেয়। বুঝছি, মানে সাইজ বুঝে দাম। তাহলে কোন থেকে আনেন আপনারা? আমরা তো সিলেট থেকে। সিলেট থেকে আনেন। প্রতিদিন কত পিস বেচতে পারেন? লোকাল বাজার তো 30, 35, 20, 15, প্রতিদিন? ইয়ে নাই। রোদ উঠলে অনেক বেশি যায়। রোদ উঠলে বেশি। বাদল দিন তো একবারে নাই। আপনি ইয়ে আপেল কত বেচেন কেজি? আপেল 240 টাকা। এটা? সমান ওই। সমান ওই। একটু কম আর কি। আনারস এগুলা? এটা 300 টাকা আনি। এত দাম কেনে? ও আমরা শ্রীমঙ্গল থেকে আনি, বালা আনারস, মিষ্টি। শ্রীমঙ্গল থেকে আনছো? খাইতে কেমন স্বাদ? খুব স্বাদ। দিন শেষে কেমন যার আপনার রমজান? না, এবার খুব রমজান ভালো নাই। কেনে? ব্যবসা বাণিজ্য মান্দা, সব দিকে মান্দা। সব দিকে মান্দা। এই বছর মান্দা হওয়ার কারণটা কিতা মনে করো? সব কিছুর দাম বেশি। সব কিছু জিনিসপত্রের দাম বেশি, আর কারণে ব্যবসা বাণিজ্য মান্দা। আচ্ছা, দাম তাই মানুষও আর না। জি, জি, মানুষও। সবই আসছে। এই মুহূর্তে আমরা আইছি, আপনার বুরুঙ্গা যে পয়েন্ট আছে, যে পয়েন্ট আমরা আইছি। আর ভিডিও অনেক লম্বা হয়ে গেছে। আকাশ অবস্থা খারাপ, আকাশ অবস্থা খারাপ, যে কোনো সময় মেঘ আইব। তো আপাতত ভিডিও এখন শেষ করিলিমু আমি। আপনারা যে বা যারা আছইন বুরুঙ্গা প্রবাসী যারা আছইন, যারা তুমি ভিডিও দেখে থাকেন, তারা অবশ্যই আপনারা কমেন্ট করে আপনার মতামত জানাইবা যে আপনারা বাজার আপনারা দেখছেন। আমরা বুরুঙ্গা থাকি বিদায় নিমু কি। সো, ভালা থাকউক্কা সকল, আবারও সকলের আসসালামু আলাইকুম।